พระพี่เลี้ยงก็คอยประคองดูแลผู้บวชใหม่เด้อ ห่มผ้าคล้องผ้า ให้มันเป็นระเบียบ ให้มันดูดี ให้มันถูกต้องตามวินัยนำนั่นแหละ สายบาตร ถ้ามันย่านเกินไปก็ตึงขึ้นอีก ควรวางบาตรในระดับใด เวลาไปบิณฑบาต ในระดับสะโพก กระดูกสะโพกเฮานี่ เอาตัวนี้มาเป็นตัววัด ในระดับนั้น มันสิพอดีเบิดทุกอย่างนั่นแหละ ลูดขึ้นให้กัน ถ้าเฮ็ดบ่เป็น ผูกสายบาตร ลูดขึ้น คอยดูแลประคองกันทุกอย่าง เพราะเขาก็บ่เป็น เขาก็บ่รู้ เหมือนเฮาบ่รู้ตะกี้นั่นแหละ เวลาบิณฑบาต ย่างก็ให้ก้มๆ ดู เหลือบตาเบิ่งปลายจมูกตัวเอง ไป อย่าคุยกัน อย่าเว้ากัน อย่าไปคุยกันนำทาง อยู่ในลมของไผของมัน อยู่ในอุณาโลม อยู่ในความรู้สึกตัวของไผของมัน ทั้งเบิดคือเฮาประคองความคิดของเฮาเอง บ่ให้ออกจากกายเจ้าของเอง อันมีลมหายใจเป็นต้น อันมีเวทนาในเวทนา หรืออุณาโลม หรือความรู้สึกนิ่มนวล มันวางจิตเป็นอุเบกขาอยู่ในกายให้ได้ อันมีจิตในจิต ผู้รู้และรู้หยังก็รู้สึกตัวนี่แหละ บ่ให้ส่งความคิดออกไปหาผู้อื่น และมีสติคอยระลึกถึงความคิดเจ้าของว่าบ่ให้ไปคิดถึงเรื่องเก่าๆ สัญญา เรื่องนั้นเรื่องนี้ กายเวทนาจิต เวทนากาย รวมอยู่ในนี่ แม้กระทั่งว่าล้างบาตรก็แนะนำกัน ล้างบาตรบ่ให้มันกระแทกแบบใด การใส่ถลกบาตร ผูกบาตร หมู่นี้เฮ็ดให้กัน สอนให้กัน การอธิษฐานใส่ผ้าต่างๆ นะ ผ้าขาด แม้แต่เพียงเล็กๆ จั่งซี้ ให้รีบหยิบทันทีในมื้อนั้น จั่งซี้นะ แนะนำกันประคองกันไป ทั้งเบิดนี่ก็คือเพิ่นบ่ให้เฮาส่งใจ ส่งความรู้สึก ความคิดออกไปหาผู้อื่น เพิ่นให้สำรวมระวังในศีลปาฏิโมกข์ ก็ความคิดนั่นแหละ ศีลปาฏิโมกข์ก็เลยบ่ให้หนีออกจากกาย ถ้าหนีมันออกจากกาย คิดไปถึงผู้อื่นแล้ว มันก็มีแต่ความเร่าร้อนกระวนกระวายเท่านั้นน่ะ การฉันเหมือนกันนะ ให้เฮ็ดเป็นค่ำๆ แล้วก็ผ้าที่เฮาห่มอยู่เดี๋ยวนี้แหละ คล้องอยู่เดี๋ยวนี้แหละ นุ่งอยู่เดี๋ยวนี้แหละ อย่าให้มันตกออกจากไหล่ อย่าเอารสชาติอาหารเหยียบหัว คือให้มีสติทุกเมื่ออยู่ในกายนั่นเอง ฉันข้าว กินข้าว นะ อยู่ให้มีความรู้สึกตัวตลอดนะ เพิ่น มันเป็นสังวร เป็นสำรวมระวังในปาฏิโมกข์เหมือนเดิม นั่นแหละ ถ้าผ้ามันตกไหล่ มันอยู่ยี่จั่งซี้ เฮาก็พยายามพันขึ้นมาใหม่ พับขึ้นใหม่ นี่คือเพิ่นเป็นกุศโลบายบ่ให้เอาความคิดออกจากกายนะ นี่จ้ะ จั่งว่าเป็นหยังว่าเน้นย้ำ เฮ็ดให้เกิดความรู้สึกตัวนั่นแหละ บ่แม่นว่าแก้สะใส่เลยเด้ ฮ้อนเว้ย ผ้าตกเว้ย อุ้ย เคียงรำคาญ บ่แม่นแบบนั้น พยายามประคองไว้ให้เกิดความเรียบร้อย นั่นแหละ ล้วนแล้วแต่ทุกอย่างเป็นการประคอง เพื่อบ่ให้ความคิดของเฮาไหลไปกับโลก ไหลไปกับเรื่องเก่าๆ ฉันข้าวก็บอกกัน แล้วก็ผู้บวชใหม่ บ่ได้เกี่ยวกับอายุว่าเจ้าของสิอายุมาก แก่ชรากว่าหรือมีอายุมากกว่าเป็นพี่ บ่แม่นนะ ก็ให้ฟังผู้เก่านำ นั่นแหละ จั่งว่าถ้าเฮาบวชเข้ามาแล้ว เฮาก็ให้ศึกษาพระวินัย ศึกษาเบิ่งดีๆ อ่านเอา ก็แจกให้อยู่แล้วนะ อริยวินัย เฮาก็แจกอยู่แล้ว มันก็บางอย่างเฮาก็บ่ได้ตามบอกกันได้ทุกอย่าง ก็ตัวเองก็ต้องเบิ่งตัวเอง ปกป้องตนเอง คุ้มครองตนเอง ก็คือศีลนั่นแหละเป็นเครื่องคุ้มครองเจ้าของเอง จะว่าให้เบิ่งน้ำจั่งซี้ ก็บ่ได้ให้ไปยืนกินเด้ นั่งกินแล้วน้ำในขวดใดขวดหนึ่งของไผของเรานั่นน่ะ บ่แม่นว่ากินนิดๆ นั่นแหละไปตั้งถิ่มไว้เด้ เป็นอาบัติเด้อ ตั้งไว้เฉพาะ หรือบ่เก็บ บ่แม่นของเจ้าของเอง เฮาต้องกินไปจนเบิด แล้วเฮาก็ต้องเอาไปถิ่มในขยะ ณ จุดมัน บ่แม่นอยากเอาถิ่มโยนถิ่มเข้าป่าหม่องใดหม่องหนึ่งก็บ่ได้นะ นั่นแหละ บ่แม่นเรื่องใหญ่เด้ที่ภิกษุทะเลาะกัน ฉัพพัคคีย์ทะเลาะกันกลุ่มใหญ่นั่น เรื่องน้ำ เรื่องให้กินน้ำเงื่อนกินนั่นน่ะ กินน้ำเหลือกินกันแหน่ หรือว่าใช้น้ำที่อยู่ในห้องน้ำเป็นน้ำเหลือจั่งซี้ บ่ตักไว้ให้เต็ม นั่นแหละ จั่งมีเรื่องมาจั่งซั้นแหละ เวลากินน้ำแล้วก็ต้องถือไปนำ ถ้ามันบ่เบิด ถือไป ถ้าหิวก็นั่งลงกิน เยี่ยวก็ต้องนั่งลงเหมือนกันนะ นั่นแหละ จั่งว่าค่อยๆ ประคองกันไป เพราะความบ่รู้ ทั้งเบิดนี่บ่แม่นแค่ว่าเป็นระเบียบวินัยเด้ บ่ว่าสิการสำรวมระวังอิหยัง ทั้งเบิดนี่คือการสังวรศีลปาฏิโมกข์ และเฮ็ดให้เกิดสติปัฏฐานสี่อยู่ในตัวเอง กาย เวทนา จิต ธรรม คือให้ทำความรู้สึกตัวอยู่ในกาย เวทนากันแหละคือความรู้สึก บ่ว่าสิเป็นความรู้สึกนอกๆ ให้มีรู้สึกตัวว่า ผ้าเฮาตกหรือยัง ห่มผ้าถูกต้องหรือยัง มันก็หมายเข้าสู่เวทนา ในเวทนา หมายถึงความรู้สึกที่วางจิตเป็นกลาง กลางนี่ต้องบ่คิดถึงผู้อื่น คิดถึงเฉพาะกายเวทนาของตัวของเอง คิดกับจิตนั่นแหละ จึงเพิ่นได้เอิ้นว่ากายเวทนาจิต ทั้งเบิดนี่คือธรรมสำรวมระวังกับของเอง บ่แม่นแค่ว่าเฮาเฮ็ดตามระเบียบ เพียงแค่ว่าเป็นธรรมเนียมประเพณีนิยมปฏิบัติเด้ เป็นการรักษาจิต รักษาความรู้สึก เป็นการรักษาอารมณ์เจ้าของให้อยู่เป็นอุเบกขา เพิ่นเลยให้เฮาจับกายตัวเอง อยู่ในกายตัวเอง นึกถึงกายตัวเอง เป็นความรู้สึกตัวทั่วพร้อมเป็นจิตหนึ่ง มันบ่แม่นแค่ว่าประเพณีนิยม หรือเป็นระเบียบแผนจะต้องทำอย่างนี้ บ่แม่นว่าบ่มีความหมาย มีความหมายลึกเข้ามาในการเฝ้าสังเกตจิต บ่ให้ไปคิดถึงบุคคลผู้อื่น แต่ให้มีสติระลึกนึกถึงความรู้สึกในกายแห่งตน คืออุเบกขานั่นแหละ นะ จึงว่าฝึก บัดนี้ ผู้บ่ทันได้ฝึกเป็น ก็ให้พระพี่เลี้ยงองค์ใดองค์หนึ่งฝึกให้กันเป็น ฝึกอานาปานสตินะ ทรงฌานเจริญฌานด้วยรู้ลมหายใจเข้าออกในความรู้สึกในโพรงจมูก แล้วก็ทำให้เกิดการยืนยันและมั่นใจ คือมีปีติเกิดขึ้น แต่ว่าปีติเกิดขึ้น เฮาใส่สมาธิแบบลืมตา นะ เพื่อให้เกิดจุดนิ่มนวลกลางคิ้วกลางหน้าผาก เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน เป็นผู้ไม่ห่างจากฌาน ฌานแปลว่าเพ่ง เพ่งได้แล้วมีความรู้สึกได้ มันก็เป็นอุเบกขา มันเลยมีสติแบบเป็นกลาง คอยจับความคิดเจ้าของ บ่ให้มันหนีออกไปคิดถึงผู้นั้นผู้นี้ นั่นแหละ ทุกอย่างมันมีความหมายลึกซึ้งยิ่งกว่าเฮาสิเข้าใจ พระพุทธเจ้าเพิ่นแยบคาย เป็นหยังเพิ่นเวลาฉัน เวลาเดินบิณฑบาต เวลาห่มผ้าคล้องผ้า เพิ่นหยังเพิ่นให้เรียบ เพิ่นเป็นวิธีที่บ่ให้เฮาหนี หรือคิดออกนอกกายนั่นเอง สำรวมระวังนี่แหละ สติปัฏฐานสี่ก็ดี กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย อยู่ในความรู้สึกตัวทั่วพร้อม ฝึกให้กัน ผู้ใดบ่ทันได้เป็น ความรู้เก่าๆ วางไว้ซะก่อน อย่าอวดอ้างว่าเจ้าของรู้มาก อย่าคิดว่าเจ้าของรู้ ไป ณ ที่ใด แตกฉานทุกแขนงวิชาของแต่ละสำนัก สำนักมันหังดีตั๊ว วางของเก่าไว้ วางไว้ อย่ามาขัดง้างกัน เนี่ย อารมณ์ทางนอก อารมณ์โลก มานะทิฏฐิ ความอวดเก่ง ความว่าเจ้าของเรียนสูง ว่าเจ้าของตีเก่งบ่ ว่าเจ้าของรู้เรื่องยาบ่ ว่าเจ้าของเที่ยวเก่ง มันนี่เซาอย่าเว้า มันก็แค่นั้นแหละ ว่าเจ้าของสู้เก่ง ว่าเป็นนั่นเป็นนี่ เอาไว้ซะก่อน ก็เพราะว่ามันเป็นนั่นเป็นนี่ เพราะว่ามันเก่ง เพราะว่ามันมีมานะทิฏฐิ แล้วมันยังทุกข์ อวดอ้างใส่กันน่ะ มันก็เลยต้องบาดเจ็บทั้งคู่ ทุกข์ทั้งคู่ ก่อเวรก่อกรรมต่อกัน เป็นปฏิฆะอาฆาตซึ่งกันและกันไปในภายภพหน้า นั่นแหละ แต่ว่าเฮาอยู่นี่ เฮาให้รักกัน เมตตากัน กรุณาช่วยเหลือซึ่งกันและกัน ดุจดังแขนขาอวัยวะของตน ถ้าผู้ใดผิดแหวกแหวกแนวออกจากนี่ มันอยู่นำหมู่บ่ได้ มันจะดีดตัวเองออกไปเองดอก มันฮ้อนฮน อยากคุมหมู่ อยากคุมหมู่ อยากเป็นหัวหน้าหมู่ อยากเป็นผู้รู้ อยากบังคับเขา แต่ว่าเฮาให้เสมอภาคกัน รักกัน ดูดังแขนขา อวัยวะเดียวกันเนาะ บ่มีผู้ใดที่เหนือหมู่ดอก พวกเฮามีจุดหมายเดียวกัน โดยที่บ่มีผู้ใดปรารถนาในจุดหมาย ตายเท่ากัน ตายเหมือนกันนั่นแหละ คนที่เกิดมาในตระกูลรวยก็ตาย จนก็ตาย แต่ว่าเฮาเข้ามาสู่ธรรมวินัยแล้วก็ขอให้เป็นหนึ่งเดียวกันนะ พระวินัยเป็นเครื่องรักษานักบวช เป็นเครื่องปรองดอง ปกครอง ประสาน สมานมิตร เพื่อให้เกิดความอยู่ร่วมกันได้โดยปกติ บ่ให้มีเรื่องมีราวนั่นแหละ แต่ว่าพระพี่เลี้ยงก็คอยประคองเอา ประคองเบิ่ง แนะนำกัน ฝึกให้กันให้มันเป็น อันนี้คืออันนี้ บอกความรู้สึกได้นะ ฌานหนึ่งแบบนี้ ฌานสองแบบนี้ เอาแค่หนึ่งกับอธิบายสองพอ สาม สี่ ห้า หก เจ็ด แปด เขาสิเป็นไปของเขาเอง ขอให้ได้หนึ่งซะก่อนเถอะ ได้พื้นฐานซะก่อน เหมือนกับเฮาสร้างบ้านสร้างตึกนั่นแหละ ถ้าเฮาบ่เทคานเป็นที่รองรับแล้ว ฐานต้องหนักแน่น ฐานต้องมั่นคง รองรับทุกสภาพสภาวะได้ทั้งเบิด ฐานต้องใหญ่ ฐานจึงแน่นนะ จึงว่าอย่ามองข้ามฐาน ถ้าบ่มีฐานหนักแน่นแล้ว มันรองรับสิ่งที่สูง สิ่งที่หนักกว่านั้นบ่ได้ แหละ จึงว่าเอาหนึ่งให้มันพร่องเลย รู้ลมหายใจเข้าออก กับมีความรู้สึกนิ่มนวลตรงกลางคิ้วหรือกลางหน้าผาก เดินก็ให้รู้ ยืนก็ให้รู้ นั่งก็ให้รู้ นอนก็ให้รู้ จนถึงบ่ว่าสิทำกิจกรรมงานใดก็ตาม รู้ รู้ รู้อยู่จั่งซั้นของมัน ฌานที่สองมันจะตัดลมออกเอง มันจะไปของมันเอง นิ่มนวลกลางหัวกลางหน้าผากกลางตัว จั่งซี้ สองมันก็เป็นของมันเอง ขอให้หนักแน่นมั่นคงในปฐมฌานซะก่อน นั่นแหละ เมื่อมันเป็นแล้ว การอธิบายขยายความให้นัยยะ หลวงพ่อก็เป็นผู้ให้อยู่แล้ว สิ่งนี้ทีแรกเฮาก็ควบคุม เพ่งไปซะก่อน ทรงไปซะก่อน รักษาไปซะก่อน พอสอง ที่เฮาเฮ็ดอันนั้น นี่เป็นสมถภาวนากับวิปัสสนาภาวนาตีคู่กันเด้ แต่ว่าเฮาอาจจะบ่ทันเข้าใจศัพท์มันซื่อๆดอก ฟังไปเรื่อย แล้วตัวเองก็เป็นไปด้วยเรื่อย แล้วสิเข้าใจคำเว้าเอง เข้าใจคำแนะนำเพิ่นเองดอก ขอให้เฮาได้พื้นฐานอย่างหนักแน่นซะก่อน ถ้าได้พื้นฐานหนักแน่นแล้วนะ ปฐมฌานหนักแน่นดีแล้ว สอง สาม สี่ ห้า หก เจ็ด แปด บ่มีปัญหาเลย มันจะสามารถรองรับสภาวะธรรมต่างๆ ที่มันหนักยิ่งขึ้น หนักยิ่งขึ้น ลึกซึ้งละเอียดยิ่งขึ้นนั่นแหละ หนักก็เลยเฮ็ดให้เฮาบ่หวั่นไหว เพราะว่าฐานเฮามั่นคง ถ้าฐานมันคงแล้วมันบ่หวั่นไหว บ่ว่าลม บ่ว่าฝนดอก เหมือนกัน บ่ว่าคำเว้าคำว่า บ่ว่าเรื่องเข้ามากระทบกระทั่งจั่งซี้ เรื่องคำด่า เรื่องคำย้อง เรื่องคำกระทบกระแทก เรื่องเสียดสีจั่งซี้ ถ้าเฮาฐานมั่นคง เฮาอยู่กับลมมั่ง เฮาอยู่กับอุณาโลมเฮามั่ง มันบ่คิดออก มันก็มั่นคง มันก็ตั้งมั่น เป็นสมาธิ ค่อยเหลือแต่ใช้ปัญญาพิจารณาไปในเรื่องทุกอย่างเป็นแค่เรื่องของเกิดกับดับ เป็นอนิจจัง เป็นอนัตตา ถ้าเฮาบ่นำเข้ามาคิด ทุกข์เกิดบ่ได้ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง แต่อนิจจังอยู่หน้า อนัตตาอยู่หลังนั่น ถ้าเราไม่นำเข้ามาคิด ทุกข์ย่อมเกิดขึ้นไม่ได้ ภพก็ย่อมเกิดขึ้นไม่ได้เหมือนกัน แต่ว่าให้คอยประคอง การดุจดังแขนขาอวัยวะเดียวกัน ผู้อันบวชน้อยก็ตาม เอาเต็มที่ เฮาเป็นผู้มีเวลาน้อย ฉะนั้นเฮาจะคอยประคองจิตเฮาให้อยู่กับความรู้สึกในกาย ทุกคนมันผ่านโลกมามากแล้วล่ะ เนาะ ก็บ่เห็นว่าสิรวยเหาะเหินเดินอากาศได้ดอกนะ รวยก็บ่เห็นว่าจะช่วยใครได้ จนก็บ่เห็นว่าจะช่วยใครได้ดอก มันผ่านประสบการณ์ชีวิตมา โชกโชนมาเบิดแหละ ดีตัวมันมีชีวิตเหลือเพียงมื้อนี้อยู่ พอได้ยินได้ฟังธรรมแหน่ พอได้เข้าใจชีวิตจริงของเจ้าของแหน่ที่ผ่านมา ผู้ใดก็มีแต่ผู้เก่งๆนั่นแหละเนาะ เก่งไปตายนั่นแหละ ว่านี่คือวิธีลดความเห็นแก่ตัว ลดมานะ ลดทิฐิ ลดว่าตัวเองเก่ง ลดตัวเองว่ารู้ เรียนจบสูงเพียงใดก็ตามเถอะ หากไม่นำมาใช้ให้เป็นประโยชน์แก่ผู้อื่นได้ ก็ไม่มีค่าอะไร ดีไม่ดีนั่น นำกลับมาทำร้ายตัวเอง ให้เจ็บปวดแสบร้อนอย่างไม่รู้ตัว นั่นแหละ พวกความรู้หลายก็เลย สิจบปริญญา ด็อกเตอร์ด็อกม้านั่นก็ตาม ถ้าไม่นำมาใช้ให้เป็นประโยชน์แก่ผู้อื่นได้เด้ นั่นคือสิ่งที่กลับมาทำร้ายตัวเอง มันสิเย่อหยิ่งจองหอง มันสิเอาไปทับ มันสิเอาไปดูถูกคนนะ แค่นั้นแหละ ผู้ใดเป็นหยังก็เป็นไปตายนั่นแหละ ผู้เป็นไปแม่งหยังดอก แม่นบ่ล่ะ ผู้ใดใหญ่ก็บ่ใหญ่เท่าโลงจักคนดอก เก่งก็บ่เก่งส่ำไฟส่ำดินดอกเนาะ ลดตัวเองลงมา ชีวิตที่มีคุณค่านะ คือชีวิตที่ได้เกิดมาทำเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทนเท่านั้นนะ นอกนั้นไม่มีค่าอะไรเลย บ่มีค่าเด้ คนรวยๆ ที่บ่ช่วยคนอื่นได้ เฮาบ่เห็นค่าของมันเด้ รวยก็แค่นั้นแหละ กูบ่เห็นว่ามึงสิซ่อยผู้ใดพ้นทุกข์ได้ มึงมีก็มีเท่านั้นแหละ มึงก็มีสแต็กแล้วครอบครัวมึง ตระกูลมึง แล้วมึงก็ไปเกิดใหม่เท่านั้นแหละนะ จึงบอกว่า อย่าประมาท ท่านจะเป็นเศรษฐีในเมืองคน แต่ไปทุกข์ทนยากจนในเมืองผีนะ พอหลังจากเบิดรูปร่างกายอันนี้ไปแล้วนะ เหลือแต่วิบากจะต้องรับแหละ ว่าให้พวกเฮาเตือนตัวเองอยู่เรื่อยๆ พระมีหน้าที่ใดก็เฮ็ดไปตามหน้าที่นั้น อันใดบ่เข้าใจก็แนะนำกันบอกกัน อย่าเก่ง เป็นจั่งซั้น พวกเก่งแหละ เขาเอิ้นว่าประมาท ความประมาทเป็นหนทางแห่งความตาย คำว่าตายเนี่ย ตายจริงก็มี หมายถึงร่างกายตายได้พร้อม แล้วก็ตายจากความดีพร้อมเด้ คนประมาทนะ เนี่ย แทนที่สิมีชีวิตและร่างกายเอาไว้ขวนขวายและศึกษาธรรม ให้เข้าถึงแก่นแท้ ให้เข้าถึงตัวพาเกิดพาตายกับตัวจิตตัวใจนี่เอง จั่งว่าพระพี่เลี้ยงแนะนำเด้อ เณรน้อยประคองไว้ ให้ถือว่ามันเป็นเลือด เป็นเนื้อแขนขาเฮา บ่ได้ให้เฮ็ดเด้ ไปหาตีนะ เวลามีพระหรือเณรองค์ใดทำผิด บ่แม่นดุขึ้นมาเลย ด่าขึ้นมาเลยเด้ เข้าใจฟังดีๆ เด้อ พระพี่เลี้ยง ครูบาอาจารย์ก็ดี เวลาเขาทำผิด บ่แม่นด่าเขาเลย บ่แม่นดุเขาเลย บ่แม่นตีเลย ต้องอธิบายเหตุผลของอันนี้ควร อันนี้ไม่ควร จะมีโทษอย่างนี้ ผิดอย่างนี้ เราจะได้รับกรรมอย่างนี้ คนที่ผิดคือครูผู้เป็นอาจารย์ เพราะว่าบ่บอกเขา จักบ่ล่ะ บ่บอกเขาเด้ ฉะนั้นบ่แม่นด่าเอาเลยทีเดียว มึงอันนั้นอันนี้ บ่แม่น บ่ถูกต้อง นั่งคุยกัน จะบอกเหตุผลว่านี่ โอ้ อันนี้ไม่ควร จะมีโทษอย่างนี้ เป็นเหตุอย่างนี้ ว่าบุคคลที่ยังไม่มีศรัทธา ศรัทธาก็เกิดขึ้นไม่ได้ บุคคลที่ศรัทธาอยู่แล้ว ทำให้ศรัทธาเนี่ยเสื่อมลง เนี่ยคืออธิบายโดยความผิด แล้วก็อธิบายว่านี่คือคุณ นี่คือโทษของสิ่งต่างๆ ที่เข้าใจว่าเขาผิดนะ เราต้องอธิบายก่อนเด้ บ่แม่นตีเลย เณรน้อยก็ดี ตีนี่เราบ่ได้ให้ฝ่ามือ บ่ให้ตีนเตะเด้ ใส่ไม้เรียวนะ ใส่ไม้น้อยๆ ตีก็ตีจั่งซั้นแหละ ตีก็ตีมันเจ็บอีหลีแหละ บ่แม่นตีขนาดเลยเถิดนะ คือเราเห็นตามคลิปต่างๆ ตีเณรตีหยัง โอ้ย อันนั้นมันโรคจิตประสาทแล้วล่ะ อันนั้นมันบ่จักหยัง แต่ว่าของเฮานั่นน่ะ มีเหตุผล อธิบายก่อน แล้วให้เขายอมรับว่าผิด แล้วค่อยลงโทษ เปี้ยๆ สองเทื่อเท่านั้นแหละ พวกประเภทว่าเฮ็ดด้วยความคึกคะนอง ไปตีเขาเจ็บเลยนะ บางทีเณรเขาเล่น เขาก็หยอกกันเป็นธรรมดาแหละ ไปถามเขาผู้ใดดื้อ ผู้นั้น เขาก็แกล้งเล่นกันซื่อๆ นี่ก็ไปตีเขาเลยนี่ เฮาบ่ยอมรับคนจั่งซี้นะ เฮาบ่ให้อยู่ ถ้าเป็นแบบนี้ บ่ให้อยู่นำ คนบังคับข่มเหงรังแก คนบ่ฮู้จักที่จักแดนหยัง พุ้น ธาตุเสียก็ไปอยู่นำธาตุเสียนำกันพุ้นน่ะ ธาตุเลวธาตุร้ายก็ดี เทื่อนี้เฮาสิมีแต่ธาตุรู้ หรือธาตุแห่งเหตุผล ธาตุแห่งความปรองดองประสานสมานมิตรกันนะ ในกลุ่มคณะนะ ในกลุ่มคณะของพวกเฮา จั่งซี้ จั่งว่าพระพี่เลี้ยงก็คอยประคองเอานะ เฮาเอาพระวินัยเป็นใหญ่เด้อ มีหยัง โอ้ อันนี้ผิดข้อวัตรปฏิบัติตรงนี้ ผิดข้อนี้ ผิดข้อนี้ แล้วอธิบาย เมื่ออธิบายแล้วให้เขายอมรับ เมื่อเขายอมรับ แล้วเขาก็ปรับปรุงตัวของเขาเอง คำว่าตีหรือว่าแม่นใส่กำปั้น ใส่ตีน ใส่เตะดอก แส้ ตีนิดน้อย เณรใหญ่หมู่นี้หลวงพ่อก็ตีคือกันเด้ แส้ใส่คือกัน จักว่าล่ะ เณรใหญ่ก็ตีเด้ มันคือเณรใหญ่พวกนี้ เอาละ พอ